খুশি মনে বইছে দামান রুমাল মুখে দিয়া। আমি ফালো ও বন্ধু, ওই দেখ। ইবায় থাকি দৌড়িয়া আইলা কিতার লাগি? তুমারে আখতা দেখিয়া পাগল অইছি না ছাগল অইছি, কুন্তা মানছি না। অনে একটা পলান পাখি আইছিল, বুঝছো নি? আমরা দেখিয়া পানিত পড়ি গেছি। অতদিনে দেশো আইলাম, এই অতদিন ধরি আইরায় যাইরায়, এগু কইনা দিতায় পারলায় না তুমি আইছো, তো খালি টেকা উঠতো নি যায়। ও আলিমো, সবুর আলী ঘটকে কত কইনা তুমারে দেখাইলো, এগু কইনা বুলে তুমার পছন্দ লাগে না, ইতা কিতা হাছা নি? ভাইসাব, ঘটকে যেতা কইনা দেখাইন, ছোট ছোট ফুড়ি, না ইতা বয়স্ক ফুড়ি, ইতা তো আর কথা নায় ভাইসাব। আল্লায় ঘটক বানাইয়া বড় বিপদর মাঝে ফালাইছইন। তাইন ফাড়া খাতার তলে শুইয়া রাজাইর স্বপ্ন দেখরা। তানরে তো আমি চিনি আর আব্বা। অউ দিন একটা কাম করছো রে বা, তফুর ভাই। ইনো আবার চা পাওয়ার কিতা আছে? লন্ডনি জামাই পাইছইন, অখানউ বেশ অইগেছে। খালি অউ গাঁওর বাছুর হউ গাঁওত, হউ গাঁওর বাছুর অউ গাঁওত। বুঝবে, যুদিন পলিরে তুই আমার গেছ থাকি নিয়া অইন্য কুনু খানো দিবে, এতো বুঝবে বাদশার কুন রূপ। খুলিয়া আমি মার্বেল খেলাইলিমু। বাহ! আচ্ছা, বিচারা তো খুব ভালা মানুষ আছিলা। পলিরে বিয়া করলে ইদিন তোর বিয়া খাইমুনে। হ্যাঁ, তোর লাগি বড় কষ্ট লাগে রে। তুমার কথা বুঝলাম না, বাদশা। দেখবা কিলা, বাদ দুইজনো মাথা ফাটাইছি না, অখানউ ভালা। এই, এই উবা। হ্যাঁ, আসসালামু আলাইকুম। করলে কেনে? বাসা ভাই নি? হ্যাঁ?